హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. అందరూ బాగున్నారా? అందరూ ఇంట్లోనే ఉంటున్నారా? మేము ఒక పని మీద వచ్చాము. ఇక్కడ చీరాలకి మేము ఇక్కడ స్టక్ అయిపోయాం అన్నమాట. నేను ఇప్పుడు ఈ వీడియో ఎందుకు తీస్తున్నానంటే, జస్ట్ ఇక్కడ నేచర్ బాగుంది, చుట్టూ ఇళ్ళు, చెట్లు. మా ఇంట్లో ఒక చెట్టు ఉంది, మా పిల్లలు ఈ పూల చెట్టు చాలా బాగుంటుంది. ఇక్కడ హడావుడి ఏంటంటే, మా పిల్లలు, మా విక్కీ డాగ్ ఉంది కదా, దానికి చిన్న దెబ్బ తగిలిందనమాట, కాలుకి. వ్యాక్సిన్ చేయిస్తూ ఉన్నాం అనమాట. అదేమో మాట వింటలేదు, ఇంజెక్షన్ చేయిస్తున్నాం అనమాట. కాలుకి ఏదో గుచ్చుకుంది, రాయో ఏదో, సెప్టిక్ కాకుండా ఇంజెక్షన్ చేయిస్తా ఉన్నాము. ఇంకా అది ఆడుతూ ఉంది, గోల గోల చేస్తూ ఉంది. ఇంకేంటి, నేను మీకు ఇంకో చెట్టు చూపిస్తాను. ఇదిగోండి, ఇదేం చెట్టు, దూరం నుంచి సరిగ్గా కనిపించట్లేదు కదా. మనము చిన్నప్పుడు చింతకాయలు వేరుకొని తింటాం కదా, లేకపోతే కర్రతో కొట్టుకొని తింటాం కదా, ఆ చెట్టు అన్నమాట. ఎక్కడ కనిపిస్తున్నాయా? సరిగ్గా కనిపించట్లేదు. ఇప్పుడు బాగా కనిపిస్తుంది కదా, ఏదో కాయలు కనిపించట్లేదు. ఇది తాటి చెట్టు. ఇది చూడండి, వెరైటీ ఏంటంటే, ఈ తాటి చెట్టులో కింద కొమ్మలు అట్లానే ఉన్నాయి, అది పెరుగుతూ ఉంది. కింద కొమ్మలు ఎండిపోయినాయి, లోపల దానికి కాయలు కూడా ఉన్నాయి, అది అలా పెరుగుతూ ఉందన్నమాట. వెనకాలంతా ఖాళీ, ఎక్కువ ఖాళీ ప్రదేశం. ఇది కొత్తపేట ఏరియా అన్నమాట. ఇక్కడ ఇంకా అపార్ట్మెంట్స్ అవేమీ రాలేదు, అన్ని ఇండివిజువల్ హౌసెసే. చాలా బాగుంది కదా నేచర్ అంతా. వేప చెట్టు చూద్దామా? వేప చెట్టు పూత వచ్చింది చూడండి. దీనికి ఇంకా వేప పూత రాలేదు. ఇక్కడ వేప చెట్టు ఉంది కదా, ఇది చూడండి, లేత ఆకులు. ఇదిగోండి, లేత ఆకులు. ఇంకా పూత రాలేదన్నమాట, పైన వస్తూ ఉంది పూత. పూత వచ్చిన చెట్టు ఏమో అటువైపు ఉంది. అదిగోండి, అక్కడ వేప చెట్టు ఉంది కదా, దానికి పూత వచ్చింది. మొన్న ఉగాదికి ఆ పూతే కోసుకున్నాం మేము. కొంచెం కనిపిస్తుంది కదా వైట్గా, అదనమాట. ఇది ఇంటి ముందు మా తమ్ముడు పెళ్ళికి తాటాకు పందిరి వేసాము, అది అట్లానే ఉంది. లాస్ట్ సమ్మర్లో మా బ్రదర్ మ్యారేజ్ జరిగింది, సో అది అలానే ఉందన్నమాట. ఇక్కడ చూడండి ఎంత బాగుందో, ప్రశాంతంగా ఉంది కదా, చల్లటి గాలి వస్తూ ఉంటుంది ఈ టైంలో. నేనైతే ఎక్కువగా ఇదిగో స్టెప్స్ ఉన్నాయి కదా, ఇదిగో ఈ స్టెప్స్ మీద కూర్చుంటాను అనమాట. ఈ పూల దగ్గర, పూలు అంటే నాకు చాలా ఇష్టం. ఈ స్ట్రీట్ లైట్ ఉంది కదా, 7 ఆ తర్వాత స్ట్రీట్ లైట్ వెలుగుతుంది, అప్పుడు ఇంకా చాలా అందంగా ఉంటుంది. ఆ వెలుతురికి ఇక్కడ కూర్చుంటే. ఇదిగో విక్కీకి వ్యాక్సిన్ అయిపోయింది. ఆ అబ్బాయి అన్నమాట, వెటర్నరీ డాక్టర్ పంపించారు తనకి వ్యాక్సిన్ వేయించమని. తనకి వ్యాక్సిన్ వేసేసారు. వరిచేస్తూ ఉంది మా విక్కీ, ఇంజెక్షన్ చేయించుకొని. ఒక్క చాట ఉండదు అసలుకి. ఓకే ఫ్రెండ్స్, బాగుంది కదా చుట్టూ నేచర్. మనకి సిటీస్లో ఇంత ఖాళీ ప్రదేశాలు, ఇంత నేచర్, అందమైన నేచర్ దొరకదు కదా. సో అందుకని నేను తీసాను అన్నమాట వీడియో.
మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అందరూ ఇంట్లోనే ఉండండి, హ్యాపీగా సంతోషంగా హెల్తీగా ఉండండి. ఓకేనా? సరే, బాయ్. గైనప్పటికి బాయ్ చెప్పండి. ఓకే ఫ్రెండ్స్, బాయ్.